เตนิงกะระไคไนตะท่องต้องกะคนละเสียงกะคู่จังคูลาสันเชยะในอันนี้เนี่ยสุเกคนละเสียงกะคู่ไนไนสันนะแกบะองค์มหาวิมลธรรมนาดะตัลลีจองไดต้วนไนสะคันบะอันนี้คุโซเกตะราเนี่ยตุ้งเสกไก่หมอก เสียสะคันบะปฐมสงฆ์นี่สะคันบะโกหน้าท้องเกเกตะกาโจลายะตะกาเนี่ยตุ้งเสกไผ่ลายะตะกาเนี่ยตุ้งเสกไผ่หมอกที่มะเปี้ยมะกวยตะกามาปิเกลาเกยกิญาณฤทธิ์ฉิบาลิเม ကိုအားရေခါနိုင်ရေခါလာပြီးတရားမှတ်တဲ့ယောဂီတရားအားစိတ်တဲ့ယောဂီတရားနာဆောင်တဲ့ယောဂီအတိတိပါပဲဒီအလုံးစုပြေကတရားစခန်းဆိုစွာတရားကားဖို့အရေးကိုကိုကအားစိတ်နေစွာလို့နားလေသဘောပေါက်တယ်မှာမြတ်စွာဘုရားအလုံးတို့ပြီး သတ္တဝတိဟာအိုဘေနာဘေတိဘေတဲ့နေကတိကောင်းကောင်းပြန်မနေကတိမလားကိုအေပင်ပန်းမှုဖိတ်တဲ့အိုဘေနာဘေတိဘေကဇာပိုင်လွှတ်နေဖို့လေဆိုပြီးအတွေ့ရှိအမှန်ရှိကောင်းလို့ဝန္နာတိဘေကလွှတ်တင်နေလန်ကိုခါလိုက်စွာလေးအသင်ချင်တဲ့ကပါတသိန်းကြားတယ်။အလေးသင်ချင်တဲ့ကပါတသိန်းကြားပြီး โอเวนาเวติเปกะล้วยติอลุกโกโกไตลีลุลุไตตีละเอนาวตุนนอกกะปาเมตะเปตะกาตะกะมะมะอาลุงโกลีลิสิงกะวะตันไดพระภิกขุโหคะยิมัสสะพระตะกะโดหาโอเวนาเวติเปกะลวนกลิงสีตัตติตะกะเวยันตะกะโกอะตะเซนทุกข์ ไตขาตุงบาลุถั่วไปปีละไตขาสมาธิไตขาปัญญาไตขาปีละไตขามาลีชื่อใบมาอดีโซเวบาลีสกาอักขระ2โกเทียอดีปีละอดีสัยตาอดีปัญญาโลจากรุงเทศลีโลมิงเกเดพระโหเร อดีตีละอดีสัยตาอดีปัญญาหาตะคะโลกมาชีเรนจุยไผ่ติตีละสมาธิปัญญาเนี่ยไม่ดูไล่ตะกาตรงมาพระมโหคันก็เป็นโลกมาตีละสมาธิปัญญาชีบายเย็นชีเรตีละสมาธิปัญญาติโอเบนาเบติเบกะไม่ล้วนหน่ายพระโหปี้เร ตีละสมาธิปัญญากามาโอเบนาเบตีเบกะล้วยไปนี่ไอ้เป็นสามัญคลิกิพระโหปิเรพระโปรปะเรงอบอตีละเนี่ยโลกมาชีเรนซุเฟติงอบอตีละเนี่ยเลยตูปลายพระโหปะเรชัยปอตีละเนี่ยพระมโหมิงก็เป็นชีเนเลยชัยปอตีละเลยอะเรอตั้วอปรุโซอาลุงตูเร ခါတလေရဲ့ရှိဘောတိလာမှာမူတည်ပြီးမေတ္တာပွားရဲ့ကိုဘောတိလာလို့ဆိုရယ်ညကိုဘောတိလာလေခါဟောပလာရဲ့ကိုဘောတိလာနဲ့ဒီကလောကမှာရှိရင်ဆွေဖိတ်တယ်ကိုဘောနဝင်ကတိလာနဲ့လေတူပြန်စေဘောလေးတည်တန်ဟာခါပရောပလာဟောပလာရဲ့စေဘောတိလာနဲ့ခါမဟောမပြုတ်ခင်ကပဲလောကကြီးမှာရှိနေတဲ့စေဘောတိလာနဲ့ ตุงนี่เนี่ยเอ๊ะสามยาขานะเลยโลมิงเกพระโปรปะเกคาพระโปรเกเป็นโลตะคู่อุส่งปาลาเอตพระโปรเกဆိုရယ်อุส่งปาลามาพระโปรဆိုတာကနိဗ္ဗာန်ပေါက်တယ်အညွှန်းပါလာသူငါဘောတိလာထဲမှာလေနိဗ္ဗာန်ပေါက်တယ်အညွှန်း
Koba seba thema le naiban paute anyon shi pala. En naiban paute anyon shi jale lo mingi. Terana kung tungba. Ngaba tilama terana kung matebe ne saute po soge. Kaba kri on saute naiban ma pao. Kanda doka matinai. No. Seba tilale pae. Kuba seba le yan leka. Yan na machine le tamata zanti amiu miu punya sabi ma tamata zanyo amiu lisi lauki. Yan miu lisi guli ita na kung ma pabi ne sauti ge pelauki sauti. Udra proba taka bam ho kaba aten shi ka on sauti. Ma ra nai nai pa ma pa nai. Naibhan ma pao nang suge, o kagan saka ne proge, ja pao le pa so, tautan be pao, tautan be pao, yang kang pa ma poem mi, kai u bengga, kala di wila ka tero, to ala ka ka te, uda ka ka tero, sau te ka re, tama ba zanti, apa wen, ngaba she pa ko pa apa wen ya alu. Naiban ma pao nai, yang pao pao na bli ma, takan na kung na akri kan bli ge la ge swati, akri kan kong la ge, yang lang tata na do go, chan na swati me do mung ga ti shi sa do mia ga, mung ren tu do gong taka ma, anyon ten tai, ti takan ni na sa ha, ngaba ti la yu ge le ya sa ga go, ma solo ma plai. Tita gani na taha na, ma solo ma pai tuha, nai ba ngau shi ngai shoge tuku ma tilo ma ga, nau shi ba di la yu gile la tia itu, tita gani na taha ta nyuan teng a itu, si ma nyuan teng pai le, ngai ti wa ti ma plo ga ti wa si ta ma ti la peng ge, jau shi a ka gwa a nyuan teng a lo, a nyuan ma teng ge si ma su he. Bandu sila, gule de anyuan matengi, tita gane na lahago anyuan matengi, zanai bani ma, na, zanai bani ma, dadi shamai tao, balawe kudu kongo, zanai bani ma, yang kong ngaba tila male, tita gane na taha, sheba tila male, tita gane na taha, koba tila male, tita gane na taha. Seba tila male tita gane na taha, anha ten lebi ma, so naipan paute tila miyo pela e taha rumaro, taha na kong ma pake naipan paute tila ma pele, la lele nene yung yung te krim paiko, taha na kong ma podan taha na ke sami ka te sati e pakape, daman taha na ke sami ma ye. Palae daman tana ngai sami ma dama ra kugwe taiti tara go kaupa soge puta bata ena miya miya kaulo ai tama miho pala puta bata do kaupo mata daman tana ngai sami ma dama kaupa soge dama kaupa soge sainja ni asu ege caja nana tempu itu soge te kaulo ai. Aku tara loka di sosali taima aga go caca nana kau level loe na daman tara nami daman tara nangke sami ma taima aga melida polida naiba awo ati sa kau tara na kugui taiti tara la daman tara nangke sami ma taima aga. Melida, polida, naiba, kugui teite taha. Tiha saka kau ni suam ho, tagi kugui teite taha. Shenshen lelen pluki, ratana teite taha ho. Na? Melida, polida, naiba ha, ratana teite taha. Yen au masini taha tiga do, taha do taha we, ratana matai. Nyabro hata nama tei leso aya tawa chen leke tiji tini
อติกะมะลวะเนาะตีจิตตีนี่ก็รัตนะมะไถ่โลตีนี่สอบอุมาพงษ์ญาติกาตะมามะกุตโตเลกุตโตสอเวเนี่ยมาอลุโดตีลาโดปะดีโดไมตตาโดกะตันနိုင်ငံဇန်တမဘတ်တီဟာလို့ဗြဟ္မာပိရိတောင်အခောက်ခေါက်လောပခါယာနာအကြီးလေးအချင်းကြတီရဗြဟ္မာယာအချင်းကြတီရကေပြန်လာကဟေခေါက်တုံခေါက်ပလန်းခေါက်တုံခတ်မှာဆိုပြီး ဗြဟ္မာပေရောက်စွာတရားမရှိလို့ရောက်စွာကောင်းမဟုတ်ဗြဟ္မာပေရောက်ကုန်တရားဟာခဲ့ဖုန်ညာအများစကားနဲ့ပြောဇန်တရားတိဟာခဲ့ပထမဇန်တရားခဲ့ပထမဇန်ဘုံအောက်ခဲ့ဒုတိယဇန်တရားခဲ့ဒုတိယဇန်ဘုံနဲ့လူပြင်းနဲ့ပေတဲ့လာပါရဲ့တရားကမှာလူပြင်းနဲ့ပေကတော့အလှူတော့တိလာတော့ရှိကြခဲ့ဗြဟ္မာကတော့ဒါနတိလာနာနဲ့စံလို့ကိုမတွေ့ โมทีอ๋ออลุปิบรัมมาเปรอกข้องมาปอนได้ตีละเลยไปอกูแค่มาปกติอ๋อนวนตีละเปตีตีละโลไม่ได้เยบลาวะชอบดิดีฌานมาบรัมมาเปรอกข้องฌานโกมะกะกิมะรอกไหนมาอเส้นไม่ไปครับยังเราบรัมมาเปรนี่อข้าวๆกอกขะยะเยลีโกโกเกโกอติกะมะลวะ จะไปโลเลยสุบิตะกะรัตนะโกมะกะโลบาล่ะเนาะนี่ไงบรัมมาเปโกกุตุกังกังอข้าวๆเข้าติไปงะเรโตตะไสสันโตปิตาโตอตุเกโตสุสวากะโกนั้นนิชะนี่สุบิอข้าวๆแต่มะกะแกปะกังนี่สวาฮะแกปะกังนี่เกตะกะตุมาโกตวยคลิเนตะกะโกลุโตลุวะสวาบิ တော်တော်လေးရတနာမဟုတ်တဲ့အတိုင်းနဲ့ရတနာမဟုတ်တဲ့အတွက်ရာတိုင်းအတိတ်ပင်နိုင်တာနာတယ်မကသီးရေးသီးရေးဆိုဆိုအနိတ္တကြီးနိုင်တာပေါ့သီးစွာလောက်နိုင်တာဖို့ဆိုတော့မရှိရန်ကောင်ရတနာမဟုတ်တဲ့တရားများကိုအကရင်ရင်အားခါလို့ဒုက္ခရောက်ကြရေဆိုဆိုလေးတန်တရားမဖိတ်ပါခေ เข้ามาเข้ามามะลาโลเลเลตุ้ยมะเลบาเกอกริงกริงโดรัตนะมะหุติตระติอาคาโลตันทะยะวาพินิวีทุกข์ออกนิดีตะคอกดีตะคะรัตนะตระก็นัดลิตัดลายตัมมันตระนะมาตัมมะอะมะลีตันโพลีตันไนบานโลกรอบีนัดลิตัดลายสังฆันตระนะมาสังฆะกะโด မလီတံဖိုလီတံနိဗ္ဗာန်ကိုကအောင်ကျင့်သုံးနေတဲ့သုတ်တိပ္ပန္နသံဃာတိသံဃာရတနာပဲဒီအထူးအဖက်ဒီတရားကျင့်ရေတရားပွေလုပ်တယ်ဆိုစွာဒီစခန်းပွေဆိုစွာဒီဓမ္မန္တရဏံကိုကအောင်အောက်စိတ်ကဆိုပဲဒီဓမ္မန္တရဏံဗုဒ္ဓံတရဏံရှိခိတ္တဗုဒ္ဓရှိခိတ္တဓမ္မရှိ ဘုဒ္ဓမရှိခဲ့တာမပြောက်ရ။ငံကဘုဒ္ဓလို့ခေါ်တိစ္ဆာတိတုပရဟလာတနာရှိခဲ့မှာကိုခန္ဓာကြီးအကောင့်တိတ်ဆင်လို့ကနေခါယန္တမတ်ကိုမလိဒံဖိုလိဒံကအောင်ဇာလောကလေးဆိုပြီးအနုဒံမတ်ကိုကျင့်ရဲလာဒါတော့မဟုတ်။နော်။ဓမ္မန္တရဏံမဓမ္မကမလိဒံဖိုလိဒံနိဗ္ဗာန်။ မလေးတံကိုကားကေဖိုလေးတံကိုခိတ်စကနဲ့ပြောလို့အော်တော်ရတယ်။အာဖိုလေးတံကဘုသိခရလို့ကုန်မလို့။မလေးတံကားကေဖိုလေးတံကားတယ်။တိခရပြုတ်ကေသောတာပတိမေကိုကားကေသောတာပတိဖို့ကောက်ရသောတာပတိဖို့အပိတကားလာ။နှိတ်လမကလားရဲလေးမကလားနာရီလေးမကလားနာနာရီလေးမကလား။အဲ တဂနာဂာမိမေကိုရာကေတဂနာဂာမိဖို့အနာဂာမိမေကအနာဂာမိဖို့အခိုက်တမေကအခိုက်တဖို့ရပါလေလားရှိသူရှိပရာရိယသူတော်ကောင်တိဆုမတ်သွားသွားဒီကေမေရာကေယမလိတံဖိုလိတံရာကေမလိတံဖိုလိတံဟာနိဗ္ဗာန်တမျိုးတည်းကိုပဲသိတယ်အခါဟာကောမသိသူဟာအခါဟာကောမသိနိဗ္ဗာန်တမျိုးကိုပဲသိတယ်သူက ဥပမာဇာနဲ့သူလေးဆိုတော့မျက်စိနဲ့ဆိုဆိုမလင်စွာတစ်ခုကိုပဲသိတယ်။ကလားဆိုတော့ဝလိမသိ
ก็ดันเสดังโกอองลาบิสุฮาเทตังอองลาบิกันตักโตเตฟะสุเก
มึงละตังก็ไปโซลาเลยหาติโกเว็บเลยรู้อ่ะล่ะตู้โกเว็บอคิคันอะไรเปล่าเนาะตู้โกเว็บอคิคันอะไรตู้อคิคันมากะแต่ก็ตัวก็ตะคาดิอ่างาแต่ก็ตัวก็ตะคาดิเตะเฟียซะโลจาแต่ก็ตัวก็เล็กขันบ่เลยเนาะตะคู่แต่ก็ตัวเล็กเลยมะคะเอแต่ก็ตัวเตะโพซุกิแต่ก็ตัววนดาวนเสนาอ๋องล่ะอำไพจารองเนี่ยสุนปากาโหย เอเตกโตเตดีสุสวาเตกโตมาตุงไหลงอไหลคาวไหลตุตัมมันทะเตบวยอองลุโพสุกิเอหาโกเปอคริคันบิวันยะเกนาวซุงบวยอายะยันตะโพเวละเดโตตาบาตะกะตากาอนาคานาวซุงกะหันละสุสวาบวยอายะเอกะเดชิเนยออมไลซุงปกโกกิไผเตสุสวา เอกอคิคันเนี่ยแต่ละเราหนังตีอะไรที่เราหนังตีพวกอะไรพระเจ้ามาป้วนกี่เราหนังก็ไม่ตีเราพระเจ้าป้วนกี่ตาตนาเนี่ยกรงมันน่ะดิไม่มุ่ยเลยแล้วกันพระเจ้าตาตนาเนี่ยกรงอะไรเสียโจแต่เฮ้ยเล่ามาเราหนังก็กล้ากล้าพูดไม่ตีอย่าพูดว่าภาษากล้าพูดสักพุงจีโปรไกตีแล้วกันเราต้องเราหนังละเราหนังละกล้าพูด มาตีบุตรบาตาที่มาตรงนี้เราหนามาตีมาตีไปตรงที่เลยส่วนเอ๋ผมว่าก็กูตัวกลางกองโลเอว่ามาลูกเพื่อนเลยยังก็การนุ่มเบี้ยตีเลยอาเชลีตีเลยอักรีเลตีเลยโอเลตีเลยอพิโอเลตีเลยนะโอ้ว่าพวกเราจะเอาเชลีตีเลยมีมาเลตีเลยนะแล้วพุงลีเลตีเลยลูเลตีเลยเอ็มยังไงนะเอ็มยังลูกใครลายส่วนเอ๋ลูกฮะ อัตเลนเนี่ยเราดูตียาแต่ไม่ใช่ยาเดี๋ยวไปไม่ถึงกันใช่ไหมเราหนังก็ตีเลยฮะมันป่ะไม่ใช่หรอล่ะจากเราไม่ตีเลยใช่ไหมแต่ก็มันน่ากันแต่ปลาไม่มีตัวพยายามใช่แต่ปลาไม่มีตัวไม่ใช่เสียโจทย์แต่ที่เราคงจะกันไปใช่ไหมอ่ะคุยแน่เลยเดี๋ยวเช็คให้กันเป็นปัตมาคุยดูดีอ่ะคุยตาดีอ่ะคุยเป็นชีสเอา ยันเนี่ยอ่ะคุยกันตาลีดีก็อากูคนเส้นงานในด้านสุกี้อ่ะมีมวยแล้วก็เป็นเส้นงานในบีปัตมาคุยงาเสดีดูดีอ่ะคุยงาเสจูดีตาดีอ่ะคุยเนี่ยค่ะอ่ะคุยอ่ะที่มาเขาเนี่ยคือกูขันทากูใส่ใจดีดีขันทากูนั่นล่ะมาตีเรื่องลูกันน้ำมวยลำยาไปนะตีเรื่องลูกันนักรู้เล่าเนี่ย นะเนี่ยค่ะพระธรรมกุณาคลีค่ะตีใหญ่อุปพระธรรมนาคลีแต่ก็ลงเงินสุดจะจากวันนาคลีชัวพระธรรมนาคลีไงพระธรรมนาคลีไงกันเก่าในเราพระธรรมโบราณกันเก่ากันเก่าจะพิธีอะไรก็ไม่ต้องกล้า อย่างก็ไปจงกล้าอย่างก็การเก่าสวามากุดโตการเก่าลูนับแรมมาอย่าไปคุยเลยกูดโตการเก่าในเรื่องใดซะอย่าไปคุยไปเลยสวาเลยแต่ข้าได้ลูน้อยคุยจ้าเกอองโลนะโอ้ดิสคาบารีโลกอย่างว่าที่มาจีแม่ผู้ก็จะสมนะจ้าก็น้อยสูงเล็กเก เอเป็นโอซูกวนโลอาจารย์เลยกี่ตาตรงมาก็อ๋อลุงเนี่ยไปตีคนนี้ฮะจ้าลูกเด็ดตู้คุยไปเลยทีนะยังโอซูมาตุ้งเล็กพวกกองโก้เอ่ออัครกองตีเนี่ยเสียด้วยมะอ๋อคุยไปเลยทีนะยังไปมองกันลุงมาฮะยังคุยไปเลยกี่ตุ้งลูกเชื่อไหมก้าวสาวกายยังก็พงศ์มีอะไรตาตรงมาเมียก็เลย นัวก็จ้าก็นัวกูคุยเป็นคุยนี่ยะนะเนี่ยกูว่าตีเยล่ะเออสามสี่สูงกี่เอ็มตันแค่เด็กสามสี่เบสว่าเปล่ากล้าเลยสูงกี่จ้าสักขันก็รู้อารมณ์ตรงปุ่งปุ่งแล้วดีที่มีสิอารมณ์ตรงปุ่งนี่ยะจ้าสักขันก็รู้เลยจ้าสักขันก็เลยจ้าสักขันก็เลยอารมณ์ตรงปุ่งแล้วเลยมันดี เอ้าเจ้ากูก็อภิเษกเนี่ยไอ้เจ้ามาคงโลงาลีคงก็มาบริหารโลดีงาลีอเมียวสุดที่เนี่ยกุยลาโลดีไปอาเทนี่นะเออ
ลาลาลาเอตคาลาลาวตคามลาเกเอลาวตคามลาเบซอมลาลุมลาลุออตมะไลควะติกาโงเกอะเชมบะตะเปดโกกุโตโกเช
แล้วคําว่าตะเบิดโลกุตมเป็ดสิบาเฮงโง่เตียวตะเบิดโลสรว่าโหติติปุสสาตะเบิดโลสรอัตถะละงาล่ะอันนั้นนี่งาหยาบรรมากะนี่อแท้บัวอวุติติหาชาแท้นี่ตุงาเวล่ะศีรษะกูเตียวเลยไม่ติงาเวเอี้ยพระศาสนาเนี่ยกรุณาฤาตองพุ่งนี้มา 25 ตะกูตู่โดหาเยตะคูเลโกขันธ์มาอติญญามาปาเลยพุงนี้มาตุ้มพ่อมาตัดสวนเลยเอเกอคากะโดปรุเอตูดวนตาบอมาปะตมะกောက်ติไปโกบอมาปะตมะกောက်ญาโกตุ้มพ่อมาตัดโกละเทมาจากောက်นี่ญาตุ้มพ่อมาตัดตะคาดิพุงนี้ตอนละปรุสว่าญาองค์ที่กาเลยปรุสว่าญาองค์ที่กาเปญญาตุ้มพ่อมาตัดนะยังกะดิเลชิขันธ์มา อาสาก็เป็นน่อเลยบากังก้องษาไปดิเป็นบีเป็นน่อเลยพวกกังก้องไม่รู้ว่านะเอาอย่างงั้นก็กุตุกังก้องลุนะบรมาไปดิอกุตุกังก้องเลยตะไคร่ซ้ําไปจะไปคุยมณีเกจะไปคุยนี่เกลอไกพวกนอกก็อาวิสาลิไกอาวิสาน้อยอ๋อจะจอกไกพวกอาวิสาหาถาแทนเลยจอกๆตะหนาก็เอ๊ะยังมาไกพวกจิไกพวกสร้างนี่พอ นั่นเลยอ๋อปลุกไปคุยเลยหลอกกะเป็นตีโพลากเอาหลายอ่ะกุตุกังกงโลคุยเลยหลอกกะเป็นตีโพลากเอาหลายอ่ะจ้อคุยขันยะเยจิตะทีชาตะโพบอกเยล่ะเออตะทีชาตะโพบอกพุโลตะชุนลิงก็พောက်สิชียาตะโพบ่ป้องไหนโลอ้าพุงนี้โปรเซเป็นโปรเวก็มากันไปโลเฮ้พุงมาไปเป็นปิสิชา ละเปลี่ยนได้ရှင်ကပြန်လေးရှင်ပြန်မအောင်လောက်ပြန်လို့အောင်မဟုတ်နော်ပြန်လို့အောင်မဟုတ်ဘုံများလေးဒီအလုံးနဲ့တယောက်တယောက်လောကစကားပြုတ်ကြီးကျေးဇူးရှိခဲ့ကြပါဘေးနော်ဉာဏ်တော်နဲ့ပြန်နိုင်အောင်လို့ပြုတ်ဆိုပါဘေးအဲတခါလေးရဖိလို့ပြုတ်ဘုံများဖိလို့ပြုတ်ဆိုပြင်းစီရှင်လေးအေကမပြန်လိုက်ခင်လောက်ပြန်ဖို့ရှင်မရှိဟာလောက်ပြန်ဖို့ရှင်ဘောကမပြန်ခါလို့မတခါမှမချောက်ကြပါလား เออไอ้บัวก็เปลี่ยนเลขไปโซกี้9แท้ใช่มั้ยล่ะถ้าโกลิ้นๆมันไม่ยุ่งดีถ้าบ่9แท้ใช่มั้ยล่ะถ้าลิ้นๆมันไม่ยุ่งดีถ้าบ่เออกูติเต็นตะหลอกติเนี่ยดิมั้ยล่ะเออตะกาลังกูก็ออกไปโซกี้9แท้ใช่มั้ยล่ะล่ะน่ะเลยอ่ะบ่ยังคงติเนี่ยมาเนี่ยดิแต่ๆก้าวหน่ายซอๆกูอะยังกล้อโลตีอ่ะบ่าเอ๋นะ สาสันเนี่ยพวกตุฏฐะเมญญาอะยังจะเป็นปิยะบ่กล้อโลปิยะบ่กังก้องษาไผ่ติแน่ๆบ่นะจันนุนั้นแน่ๆเอาเยเกงะเรบุงมาขันธาไผ่ติสอแล้วอกุโตกังก้องษาเนษาขันธาเยรุขันธานาขันธาอะแท้ไผ่ล่ะงะเรล่ะนามิโคสว่างานรุล่ะ ไตรสัมมุมมาเล่ไปกังก้องไปตากังก้องน่ะเอาอตุรเกกังก้องน่ะเอานะลูลุโคซวะเลกังก้องน่ะเอานั้นลุโคซวะเลกังก้องน่ะเอาบรหมาลุโคซวะเลยะคะดีกังก้องน่ะเอาไผ่ติสุเกลุณะบรหมังเกไตรสัมโลกุเยล่ะติมุเตลายเอกายโนตะลันติลาโห ลานกุยบีโซเกนอกก็จอบมาสาชะอ่ะลูลานไนลานบรหมาลานสอตูโดกงก็โหเกตะกะนะไอ้กูก็ตะบ้อมาปอกเกไอ้ตูโดงที่ไอ้บ่ฮู้นี่ก็ติว่าอาลุงพระละฮู้ที่บ่าวะไอ้ตูโดกงตะตูโดกงตะมาตูโดกงนอกก็เล็กเกจอกเกลุติโพนะพระนอกก็เลยอ่ะโพ พระนอกก็เล็กเกจอกเกก็ล้วยโพนั่นแหละอ๋อพวกแกใส่ชาตะกะ
ตุโดกงตะกาไตษาตะกาตะนี้ก็พุ่งจองปลอกหาแมงลาเนี่ยไตษาเลยแมงลาไล่ละคะสุดโจกิโลติลิเฟยอ่ะนะไตษาเนี่ยเลยอ่ะไตษาสุอำมาตะกี้อำมาเพิ่นนี่ซอกะก้องน่ะมีอีกกางก้องนายเข้านายเข้าสุซัวพุ่งนี้มาเตญญากะถ่ายปี้เกอัตแลซุ้งอ๋องโหเกเลยงะเรกะยะหากูกะเลมกะกะตีเลมติ แต่ไอ้สัมปิตาตุริกะวะกะเลมกะกะติเลมติไม่ตีนายลูเท่มาเลยอายุซ้อชิเนเลยตูฮะกะกะเลยไม่ตีกะพ่อตั้วเลยมะครุซาอายุซ้อชิเนอายุซ้อชิเนจองเลยซออู้พงนี้ที่มาမျိုးปลุนเนี่ยจ๋าเว้ยลูเผ็ดสวาจังนะลูเผ็ดสวาอะแท้เผ็ดสวา ผ่านเส้นเส้นสิโลถาวรผ่านเส้นโลอลาผ่านเส้นโลมหาปรามาผ่านเส้นโลอาลุงเตชิเตมิไผ่นิงกะสวาโลยะอายุโซวนละกินเลยเอหาโกตะคุปะลินนะวะเลยอะกุพุงนิยะกะกังกันอิโจโกยุงเวตั้วเนี่ยดิฮะนัดเลยควายกะกังกันอิโจยุงสุสวากะกุโตกังกงลุนัปรามาไผ่ติโลเป็นแห่งยุงกิเรเสชิชิเนอะกุโตกังกงงะเรตไรสัมปิตาไผ่ติโลยุงกิเรเสชิชิเน อากุโตกังกงสุสวากังโกยุงเวลุนัปงะเรตไรสัมไผ่ติโลสุสวาโกยุงสวากะกั้นจุโกยุงเวนะกังกันอิจุโกยุงเวลุกขอกุโตกังกงสุเกกังโกยุงเวกุโตกังกงลุนัปรามาไผ่ติสวากั้นจุโกยุงเวยะหะติหะนโกกะเปตะยะลุเตนพ่อมะลุตวนดูลากะสวายะตะพ่อป้องเยมะยะไปกังกันอิจุโกยุงนี่เรเป็นแห่งขันธ์ชื่อเรตวนเนี่ยยะกัมมะวาติติ ไอ้บุตรตระกูลนั่นเลยพวกอนิกายสุ่งปกกว่าตัวบุตรตระกูลนั่นเลยพวกค่ะตัวอนิกายสุ่งอ่าข้าพวกก็สุกอาชีพที่พวกไปกบาลาวีกันนั่นเลยนะนะไอ้กิจการการยิ่งโจกยุ่งได้ที่ปกกว่าตัวมายุ่งเกี่ยวกับกุฏิการงานลุนแอบแบบมาอากุฏิการงานเกิดไรสันสุกยังก็ กรรมวัดดีก็ยุ่งลูกกุฏิการงานลุนแอบแบบมาอากุฏิการงานเกิดไรสันสุกยังก็การล้างเวเขาเย่ยังกูในบ้านเราพ่อโอนาติกาล้วนองเราพ่อสุกีตู้เชื่อมเราพ่อไม่ได้กุฏิการงานลุนแอบแบบมาเพียยังกูเว้ยลุนแอบแบบมาเพียกี่อาทิตย์ล้วนปะเนี่ยเขาโหอเมริกันรู้ว่ามาล้วนไปเป็นลาสเวดีมาล้วนไปลูกเพียวเวลูกกูเดินลูกเดินท้าพ่อไม่รู้นะ อากุโตกังกงเงเรตไรสัมปิตาตุเกพิติโลโสภิยะมาอติลวะพลาสุเกเอกะโหตีลูกะอติมลวะบางเรตะกะตะพิพมตะสวาตะไรสัมปิตากะตะพิพมตะสวาญาณสีลูกะลูโสวะยะเลลูกะโตพิพมตะติฮาอติมลวะลิเกติเวกังกงอติมลวะสาปอเนียลิเกติฮาโกลาเปนติยะปะเลสุเก ลุงแลบลามาเพ่ติงเรตไรสันเพ่ติโลอกงโสติโดมะราเวอธีกาลวะพุสุเกตะญูติติยาโหตะญูติบะสงติบะพะเลสุนะรุเวนะลั้นลาละตะลั้นติละเอจะอธีกาลวะพุลั้นกังกงนะรุนะกังกงนะรุเดออนุนะรุปวยามะเนยะกะพงนิมะกะกูกอกปลาย ไอ้ลุมเลนซาแทนซาใครจะก็มาชิมนะปวนเลนเลนซาแทนซาเลยเป็นรู้เลยปวนเลนเลนซาแทนซาของกอบปลาเลยอามีมุนจาพิธีชีวลากรีบานะอามีมุนจาพิธีชีวลากรีเกพงศ์โรบกะเดตาตนากะเนมกะลูฮาลามุนลากรีเกยาวเชียชีเป็นรู้แท้ละพ่อพี่มามาชีอาตมามีชีเนี่ยต้องมาตัดผู้ชีเนี่ยไปแท้ละพ่อพี่ อู้เดตาตนากะเต็งอยู่ละลีเดตาตนากะเต็งอยู่ละลีเต็งอยู่ละลีลากรีเดตาตนากะเต็งพี่มั้ยเนี่ยยาวเจอชิมามาชิโลอโคคันเลยคันตามาเมสิบาโพนาบาโพนครบาโพชาบาโพโกบาโพดิฮาโกเอาตะกะลุ่มไผ่ปาตาตนากะเต็งหายิลิเสชิบาโพตุโกนันตะกะลุ่มไผ่ปา นี่ก็มุ่งหน้าไปชิมาจามเลยเจ้าเอ้าเขาว่าเป็นไงอันนี้ก็ยังหามาปลาละเกลือพอได้ละเออศาสนาก็เต็มไปเลยพี่มาเกลือพอได้จ้ะ
ตาตนากพระกะเนี่ยไม่ปี้เกเกพ่อมะตานะเนี่ยหาก็ปล้วยสวยมีสิกั้นนี่สวาล่ะ ดาวสิเวกลิไลจำเลยเราน่ะอีกเตียวก็มีพอโอ้โหตะมี้มาซาลิอาชีเตียวก็สอเราน่ะก็เว้ยเป็นโปรโลไฟบล่ะเราน่ะก็ว่าสุรุยายนะดาพรัวพอเอ้ยเว้ยอยากจะชีเตียวก็ล่ะตะมุติเทศะตัวตะมุติเทศะลิติเอกอมันติเนี่ยตะเกเพิ่นนี่สว่าก็อยากจะชีล่ะ จาบาลิเออปรมัตติสสายะปรมัตติสสายะยะปรมัตติสสาก็อริยะติติเกทุกขติสสาโอ้ชั้นอ๋อปลุกิปิพุละสว่าดาบละชั้นยะอิมาลอมปลุกิเกก็มาก็มาก็วิสัตตะมงคลาก้าวใส่โลกิกะเลยอะลุงพ้องทะชั้นอะลุงพ้องปิเกอะ ไอ้เตียวมวยเกมวยนี่แมงลาสุขาวะเนี่ยโจบิโอไก่ซอมกล้าล่ะฮะมาปลุกกินได้เองเอ็งกายเอาหมอกูวันเนี่ยก็ตีถ่าบ่ดาพุล่ะชั้นตีพุล่ะบ่ตีพุล่ะโดเฮาอย่าจากลาเลยตีสวากะตีพุล่ะเฮาก็ตีล่ะเอ็งมาตีพุล่ะนั่นเลยล่ะครับเออย่าหากูปลัวพ่อสวาละตีอ่ะพ่อสวา เออโกตี้กี้โกก็ไอ้บัวนับบัวละพวกกะตีพุลละบล่ะฮะโกตี้เนี่ยดิไอ้นับบัวละพวกกะหลูไผ่หน้าไผ่สวยสว่าตีพุลละพวกสว่าบ่ล่ะล่ะเช่นบ่ล่ะเออยังกูสึกปรุงละไผ่อ่าไผ่เมมบ่ฮอกไผ่เมมบ่ฮอกนะยังหาบ่ตื้อสว่างาดีบัวบ่มะสว่าขันธาเป็ดกุยเตคีหาเลวียะคูเล เออเฉิงบိုင်းตาอะเตมูขันษาอุบาพ่อญาณสออนุตมัยอ๋อไม่ตีขันอตีก็ล้วติหาโลลงมาเวอตีก็ล้วติหาลงบ่สอตะคร่อมบ่ฮอกอตีก็ล้วติหาลงมาสอเกสาบะก็เนราลูกาก็ลงเนตัดติตะบะก็เนบะก็ลูกาสออตีก็ล้วลงหลอกาพ่อสอปรีเกอะมิ้วๆผ่องๆลุษาติมันผู้บาลิเมนะ อมยมยุผมลุษาก็คงมีซีๆๆกอกปลากะตู้ปลงอ่ะปลุไผ่ละเอ้กองดุขะมะเนาะเนี่ยน่ะตู้ปลงอ่ะปลุหาก็ดีอกูชาปลากะลั่นมาตะบะจันลั่นปีอ้อลุอมาลอนละเลยอ่ะบ่ตะลั่นดิสิอติกาลั่นติลั่นตะลั่นจาลิสุเวอติกาลั่นติลั่นกูปลุเยยงเกจำมาไส้ปลองซวนเนี่ย ลวนซวาอ้อทุ่นั่นแน่กุ๊กโพไผ่ชุบติ่มเลยอิงอเอ๋มันเป็นแม่กะกองอีลันตะลันดิชิอติกาลั่วพ่อลันดิดิลันตะลันดิชิอีลันต้นมะกอกเป็นแน่ญาหาลุงๆนะอาลุงดิตีลันจ่อหมาดซาอติกาลั่นลั่วดิลันดิญาลันตะลันดิญาซาบาลนี่ ยงเกลจำมาไส้ปลองซวาแน่ลวนซวาอ้อทุ่นั่นแน่กุ๊กโพไผ่ชุบติ่มเลยอิงอเอ๋มันเป็นแม่กะกองอมันเป็นแม่สวยสวยลั่นลั่นละเกล่ะติงอบอกกูลุกเกลั่นละยะอิงอบอกกูไม่ลุกเกลั่นมุ้ยละยะลั่นมุ้ยจะไปพ่อเอ๋ย่ากูอ่ะไม่ทราบพี่นะ ญาณบ้างาบ้านောက်ဆုံးมาจ้ะนันแน่กุ๊กโพไผ่ชุบติ่มเลยเห็นมั้ยหรอเอ้ยนันแน่กุ๊กโพไผ่ชุบติ่มอ่ะพ่อนี่แกนันเลติยาพ่อกุ๊กเลติยาพ่อสมุ่ยนี่ก็จาปานี่ฮะติ่พ่อล้วยอ่ะยินะเอหาก็อกูกล้าละเลยสุสาพระกูไม่ยุ่งเกกล้าพ่อขัดดินะเอหมอกอะเต็นเนจิล่ะพ่อยินเออชิงซี้โลนะแค่มาตะขาเสร็จโหกันมั้ยแกตรงแล้ว